그들이 자기 죄와 그 열조의 죄와 및 그들이 나를 거스린 허물을 자복하고 또 자기들이 나를 대항하였으므로 나도 그들을 대항하여 그 대적의 땅으로 끌어갔음을 깨닫고 그 할례 받지 아니한 마음이 낮아져서 그 죄악의 형벌을 순히 받으면 내가 야곱과 맺은 내 언약과 이삭과 맺은 내 언약을 생각하며 아브라함과 맺은 내 언약을 생각하고 그 땅을 권고하리라. 아멘. 신자들이 왜 염려에 빠져서 자꾸 실패하게 되죠? 信徒がなぜ思い煩いに陥って、失敗してしまうでしょうか。 흔히 생각하는 이유가 바른 이유는 아닙니다. 普段、普通に考える理由が正しい理由ではないですが、 예수를 믿었다는 말이 얼마나 염려하지 않아도 될 만큼 큰 축복인가를 몰라서 그렇습니다. イエス様を信じたということが思い煩わなくてもいい、どれだけ大きな祝福なのかということを知らないからです。 이걸 모르니까 이 축복의 비밀을 누릴 줄을 모르죠. この、奥義を知らないので、この祝福を味わう秘密を知りません。 내가 이렇게 축복받은 사람이다라고 아는 것을 확신이라고 합니다. 私はこれほど祝福された人なんだというふうに思うことが確信です。 이 부분이 안 돼서 자꾸 염려에 걸리는 거예요. この部分ができていないのでいつも思いを煩います。 그 결과 사명으로 주제가 고정돼야 되는데 그렇지 않아서 흔들리는 것입니다. その結果、使命が結論として固定されるべきですが、いつも揺れてしまいます。 이런 것들을 바로 이해하시고 우리가 얼마나 축복받은 사람인가를 다시 한번 확인하셔야 되겠습니다. こういう事柄を理解した上で、私たちがいかに祝福を多く受けた人なのかということを確認するべきです。 이스라엘이 얻지 못했던 축복, 그 축복이 우리 것이 된 것입니다. イスラエルの民が得ることのできなかったその祝福が私たちの祝福になりました。 레위기를 마감하면서 하나님은 다시 한번 계명을 말씀하십니다. レビ記を終えながら神様はもう一度戒めを語られています。 이 계명을 지키면 너희들이 복을 받을 것이라 그랬습니다. この戒めを守るならあなた方は祝福される。 계명을 지키지 않으면 벌을 받을 것이라고 얘기했습니다. しかし戒めを守らなければ罰を受ける。 그런 말로 26장이 기록이 되어 있습니다. そういう意味合いで26章が記録されています。 자, 그래서 우리가 얼마나 축복받은 사람인가를 알기 위해서 계명을 바로 아셔야 되겠습니다. ですから私たちがどれだけ祝福された人なのかということを知るために戒めの内容を正しく知るべきです。 계명의 성격을 아셔야 되겠죠. 戒めのその内容を知るべきです。 계명은 어떤 것이죠? 戒めとはどういうものでしょうか。 그 계명을 따르고 지키면 축복을 받도록 되어 있습니다. その戒めを守るのであれば祝福されます。 그러나 계명을 따르지 않고 어기면 저주를 받도록 되어 있습니다. しかしそれに従わずに破るのであれば呪われるようになります。 그 얘기를 하고 계신 거예요. その話をされているのです。 26장을 다 읽어야 됩니다. 26章を全部読むべきです。 다 읽지 않고 마지막 부분만 읽었습니다. しかし最後の部分だけを読みました。 앞에 부분은 여러분이 스스로 읽을 것이라고 믿고 안 읽었습니다. 前の部分は皆さんが自ら探して読むだろうというふうに信じて読んでいます。 그래서 읽은 적이 한 번도 없는 것도 알지만 그런 것입니다. ですから一度も読んだことがないと思われますが、そういうふうに思っています。 하나님이 계명을 주셨단 말이에요. 神様が戒めを与えられました。 복을 받고 승리하도록 하기 위해서 주셨습니다. 祝福を受けて、そして勝利するように与えられたのです。 그 내용을 정리를 하면 이렇습니다. その内容を整理するとこうなります。 하나님의 계명을 지키면 그 하는 일에 풍성한 수확을 얻게 되리라 그랬습니다. 神様の戒めを守ると、することに対して大きな収穫を得るというふうにおっしゃいました。 그리고 모든 것으로부터 안전하게 보호를 받으리라 그랬습니다. そして全てのものから安全に保護されるというふうに書いてあります。 그리고 아무것도 염려하지 않아도 될 만큼 평화를 주겠다고 약속하셨습니다. そして何事も心配しなくていいように平和を与える。 혹 대적이 쳐들어온다 할지라도 반드시 물리치고 승리하게 할 것이라고 약속하십니다. もし敵が押し寄せてきたとしても必ず勝利させるというふうにおっしゃいました。 그리고 이런 축복의 비밀들이 넘쳐나도록 한다 그랬습니다. そしてこのような祝福の奥義が溢れ返るようにさせる。 이게
계명을 지킬 때 하나님이 하시겠다고 하신 약속이에요. これが戒めを守るときに神様がなさるというふうに約束された内容です。 제일 중요한 것은 이것입니다. 一番重要なことはこれです。 너희들이 하나님의 기쁨이 될 것이다라고 약속하십니다. あなた方が神の喜びになると。 이 정도 되면 끝나는 거 아니겠습니까? これくらいであれば、これが全部ではないでしょうか。 조건은 하나밖에 없습니다. 条件は一つだけです。 계명을 지키면 이렇게 되리라 그랬습니다. 戒めを守るとこうなると。 그러나 만약에 계명을 지키지 않으면 어떻게 될 것인가? しかしもしそれを守らなければどうなるでしょうか。 견딜 수 없는 재앙을 주실 것이라고 했습니다. 耐えられない災いを与える。 그리고 질병으로 고통을 받을 것이라고 말씀하십니다. そして病によって苦しむようになる。 무엇을 하더라도 계속 패배하도록 한다고 했습니다. 何をしていても必ず負けるようにすると。 열심히 수고를 했는데 헛수고가 되게 하는 것입니다. 一生懸命努力したにもかかわらずそれが無駄な努力だったということになるのです。 헛수고가 되니까 공허함과 그 허무함이 남겠죠. 無駄な努力に気づくとそれが虚無感にからわれるでしょ 열심히 사는 게 중요한 게 아니에요. う。一生懸命生きることは重要なのではありません。 그게 아무것도 아닌 게 돼버린 겁니다. それが何も残らないことになってしまうのです。 언제 그렇게 된다고요? いつそうなるでしょうか。 계명을 어겼을 때 그렇게 된다 그랬습니다. 戒めを破った時にそうなってしまいます。 그리고 기근을 만나리라고 얘기했어요. そして飢饉に遭うと。 그래 결국은 땅도 마음도 황폐하게 된다 그랬습니다. そして結局はこの、地も心も、完全に荒れ果ててしまう。 이게 우리 상상을 초월할 만큼 아주 비참하게 된다 그랬어요. 想像以上に悲惨な状況になるというふうにおっしゃっています。 그 성경을 한번 읽어보세요. 聖書を読んでみてください。 그 부분만 제가 읽겠습니다. その部分だけ読みたいと思います。 너희가 아들의 고기를 먹을 것이요 딸의 고기를 먹을 것이며 그랬습니다. あなた方が息子や娘の肉を食べると。 거기 그렇게까지 간다는 そ 말이에요. れくらいにまでなるということです。 뭘 하면요? 何をするとですか。 계명을 어기면 그렇게 된다는 말이에요. 戒めを守らないとそうなります。 이거 그냥 겁주는 얘기입니까? それはただ怯えさせるために言っていることですか。 이스라엘 역사 가운데 그대로 이 일이 벌어졌습니다. イスラエルの歴史上この通りになりました。 자기 아들을 먹는데 빼앗기지 않기 위해서 싸움을 하고 그랬습니다. 自分の息子が食われないように戦ったりもしました。 그 식량이니까. なぜなら食料なので、 자식이 식량이에요, 식량. 子供が食料になってしまいます。 얼마나 비참한 줄 아십니까? どれだけ悲惨でしょうか。 계명을 어길 때 그렇게 된다고 했습니다. 戒めを守らないとそうなります。 그리고 모든 것이 파괴되고 붕괴된다고 했습니다. そして全てが破壊されて分解される。 결국은 아예 그냥 산산조각이 나서 흩어지게 되어 있습니다. そして結局はバラバラになって散ってしまいます。 그래서 어길 때마다 하나님은 경고를 주시거든요. そしてそれを守らないときにいつも神様は警告します。 그런데도 계속 어기면 7배나 더 심하게 하시겠다고 약속하셨습니다. それなのにもかかわらず守らないのであれば、7倍にも苦しみを増せます。 이게 계명의 성격이에요. これが戒めの内容です。 지키면 말할 수 없도록 축복을 받게 되어 있습니다. 守ると、ものすごい祝福が与えられます。 지키지 않고 어기면 상상할 수 없도록 저주를 받게 되어 있습니다. 守らずに破ってしまうと想像を超えるくらいの滅びになってしまいます。 피할 수가 없는 거예요. 避けられません。 그게 계명입니다. それが戒めです。 자, 이런 계명을 받았습니다. このような戒めを受けました。 이 계명을 두고 계명을 받았던 이스라엘이 어떻게 반응을 했죠? この戒めを受けたイスラエルの民はどうなったでしょうか。 그게 나머지 구약 성경의 얘기입니다. それがその後の旧約聖書の内容です。 그게 구약 성경이 꽤 길지요. 旧約聖書は結構長いですが、 하나님이 이렇게 계명을 주셨는데 이스라엘이 어떻게 했는가에 대한 기록이에요. 神様が戒めを与えられたんですけれども、イスラエルの民がどのようにしたのかという内容です。 어떻게 반응을 했죠? どのように反応したでしょうか。 이스라엘은 계명을 전혀 지키지 않고 불순종했습니다. イスラエルの民は戒めを守らずに、破りました。 그래서 이런 표현을 합니다. ですのでこのような表現をしています。 계명을 어기고 배반했다라고 얘기합니다. 戒めを破ってそれに背いた。 이게 지금 글자가 두 글자밖에 없어요. こ 두 の文字が 단어밖에. 2つしかありませんが、 근데 이게 이스라엘의 역사예요. これがイスラエルの歴史です。 레위기 이후에 민수기부터 말라기까지 전부 이 얘기입니다. レビ記以降、民数記からマラキまで全部がこの内容です。 그러니까 어느 정도 지독하게 불순종하고
지독하게 배반했는가를 알 수 있겠죠. ですから、どれだけ徹底して不従順して、また背いたのかという内容が見受けられます。 하나님이 계명으로 돌아오라고 죄송합니다. 하나님의 별의별 짓을 다 했어요. この戒めを守るようにするために神様はいろんなことをしました。 한 번도 이스라엘 백성은 계명을 순종치 않습니다. しかし、それでもかかわらずイスラエルの民は一度も守りとしませんでした。 왜 그럴까요? なぜでしょうか。 그게 창세기 3장의 죄 문제예요. それが創世記3章の問題です。 늘 말씀드립니다. いつも申し上げていますが、 이스라엘이 불순종한다면 우리는 두말할 필요 없다고 말이에요. イスラエルの民が不従順しているということであれば、私たちは言うまでもないでしょ 인간은 그렇게 뿌리부터 악한 것입니다. う。人間はそれほどに根っこから悪なのです。 여러분 인간에 대해서 오해하시면 곤란해요. 人間に対して誤解してはいけません。 연구를 하면 엄청난 업적을 만들어낼 수 있습니다. 研究すればものすごい業績も残せます。 그런 것을 보고 인간이 대단하다고 착각을 자꾸 한단 말이에요. そういうものを目の当たりにして人間はすごいというふうに錯覚してしまうのです。 연구를 하면 달나라까지 로켓을 보낼 수 있다니까요. 研究すれば月までロケットを送ることもできます。 그래서 인간이 괜찮을 거라고 생각을 하면 곤란하다 그 말이에요. なので人間は大丈夫だというふうに思うのであれば、それは間違っています。 조금 착하게 살고 잘 살고 또 훌륭한 분들이 그런 오해를 많이 하세요. で少し裕福に生きて、そして立派な方がそういう誤解をされる場合が多いですが、 성경은 조금도 망설이지 않고 말씀합니다. 聖書は、ためらうことなく言っています。 인간은 뿌리부터 썩어 있습니다. 人間は根っこから腐っています。 절대 하나님의 계명을 순종하여 복을 받을 수 없는 존재입니다. 絶対に神様の戒めを守ることのできない、そのような存在です。 불순종하여 배반하는 역사를 계속 걸어왔습니다. 不従順して、そしてそれに背くような行為をしながら、生きてきました。 그 결과 이스라엘은 저주의 길을 걸어간 것입니다. その結果、イスラエルは呪いの道を歩むようになったの 여기 です。 기록된 저주의 일들이 이스라엘의 역사 속에 그대로 실현됐습니다. ここに記録されている呪いの内容はイスラエルの歴史にずっと、そのまま反映されました。 한번 보세요. 読んでみてください。 혹시 시간 나시면 성경 한번 읽어보세요. 時間があれば聖書を読んでみてください。 알고 읽으시면 성경이 참 재밌습니다. それを知った上で聖書を読むととても面白いです。 하나님이 말씀하신 대로 그대로 되는 거예요. 神様がおっしゃったその通りになっています。 여기대로 돼가지고 마지막에 전 세계로 흩어지게 됐습니다. この通りになって全世界に散らばるようになっています。 사실이라니까요. 事実です。 그렇게 이스라엘의 역사가 끝납니다. そのようにイスラエルの歴史が終わりました。 근데 오늘 읽은 본문은 이거를 두고 하신 말씀이에요. しかし今日読んだ本文はこれを置いておっしゃった内容です。 이 저주에서 빠져나와서 회복되는 비밀이 뭐냐고 말이에요. この呪いから抜け出して回復する奥義は何でしょうか。 이 저주에서 빠져나와서 이 축복의 비밀을 회복하는 비밀이 뭐냐고. この呪いから抜け出し、この祝福を回復する奥義は 이렇게 말씀하십니다. このようにおっしゃいました。 왜 실패하고 어려워졌는가를 바로 깨달으면 된다 그랬어요. なぜ失敗して苦しんでいるのかを正しく悟ればいいと。 우리가 계명을 어기고 하나님을 떠나서 그런 것이구나라고 알면 된다 그랬어요. 私たちが戒めを破って神様を離れたからなんだということを悟ればいいというふうにおっしゃいました。 깨닫고 그래서 마음이 낮아지면 된다 그랬어요. なので心が低くなればいいと。 마음이 낮아진다는 말이 무슨 말이죠? それはどういう意味でしょうか。 우리는 이렇게 저주받을 수밖에 없는 못난이구나라고 알면 된다 그 말이에요. 私たちはこのように滅びるしかない本当に醜い存在なんだということを悟ればいいということです。 아니 하나님이 살아계신데 왜 우리가 이렇게 힘들까라고 생각하면 안 되는 겁니다. 神様は生きていらっしゃるのになぜ私たちはこんなに苦しいんだというふうに思ってしまってはいけないのです。 분명히 하나님이 주셨단 말이에요. 間違いなく神様は与えられました。 이 계명을 지키면 복을 받도록 해놓으셨다니까요. この戒めを守れば祝福を受けるようにされているので 근데 す。 우리의 선조도 그랬고 우리도 그렇고 이 계명을 떠나 어겨서 우리가 저주를 받은 것이구나라고 바로 알면 되는 겁니다. で私たちの先祖も私たちもこの戒めを守らずに守ることができなかったので滅びてしまったんだということを正しく悟ればいいというこ 그래서 とです。 우리는 그럴 수밖에 없는 죄인이고 하나님의 은혜가 아니면 안 되는 거구나라고 마음이 낮아지면 된다 그 말이에요. 私たちがそれほどそうなるしかない罪人でありあるということが分かればいいということです。 이거를 회개한다고 얘기하는 거예요. それを悔い改めると言います。 그때 하나님은
아브라함에게 했던 언약을 기억하신다고 그랬습니다. その時神様はアブラハムに約束した内容を思い起こすと。 너를 통해 내가 복의 근원이 되며 너를 통해 모든 민족이 복을 얻게 하리라 고 약속하셨습니다. あなたが祝福の源となって、あなたを通して全ての人々が祝福を受けるようにすると。 예, 그걸 기억하시리라고 그랬어요. それを、思い起こすようにおっしゃいました。 그런 축복의 자리로 다시 세워놓겠다 그 말이에요. そのような祝福の場所にもう一度戻すというふうに。 이렇게 불순종해가지고 완전 저주 가운데 빠져 있는데도 불구하고 この不従順で完全に呪いの中に陥っているにもかかわらず、 뭐 하면 된다고요? 何をすればいいでしょうか。 왜 이렇게 망했는가를 바로 알면 된다고 말이에요. なぜこう滅びてしまったのかを正しく悟ればいいということです。 사람들이 어렵고 힘든데도 왜 그런지에 대해서 잘 몰라요. 人々は苦しんで嘆いているのになぜそうなのかが分かっていません。 너무너무 인생이 힘듭니다. 人生が辛いです。 그렇다고 좋아지는 게 아니에요. だからといって良くなるわけではありません。 왜 그런가에 대한 이유를 정확하게 알 때 달라진단 말이에요. なぜそうなるしかないのかという理由を正しく悟るとき、 남편이 안 좋아서 그렇습니까? 旦那が悪いからでしょう 내가 か。 공부를 많이 못해서 그렇습니까? 私が勉強ができなかったからでしょうか。 아니면 내가 나쁜 짓을 해서 あ 그렇습니까? るいは悪いことをしたから。 부모님이 내게 잘 안 해줘서 그렇습니까? 親があまりよくしてくれなかったから。 사회 시스템이 이상해서 그런 겁니까? 社会のシステムがおかしいから 이제 でしょうか。 그런 식으로 알면 회복이 안 되는 そ 거예요. のようなことを思っているのであれば回復できません。 언제 축복의 비밀이 회복된다고요? いつ祝福の奥義が回復されるでしょうか。 망하게 된 이유를 바로 알 때. 滅びるしかない、滅びてしまった理由を正しく悟るとき、 내 인생은 정말 왜 이럴까? 私の人生はなぜこうなのか、 우리 집안은 도대체 왜 이럴까? うちの家庭はなぜこうなのか、 그걸 바로 깨달아야 되는 거예요. それを正しく悟るべきです。 내가 하나님의 계명을 어기고 하나님의 언약을 무시하고 하나님을 떠나서 그런 겁니다. 神様の戒めを破って神様の契約を守らず神様を離れたからです。 전부 나 때문이에요. すべて自分のせいです。 그래서 마음이 낮아지는 것입니다. なので、低くなるのです。 심령이 가난해지는 것입니다. で心が貧しくなるのです。 그걸 회개한다고 얘기를 해요. それを悔い改めると言います。 나는 하나님의 긍휼이 아니면 안 되겠구나. 神様の、慈しみでなければいけない。 그때 회복의 그 축복의 언약을 하나님이 기억하신 것입니다. その時に回復の祝福の奥義を神様が思い起こされるというふうにおっ 그게 しゃいま 오늘 した。 읽은 본문이에요. それが今日読んだ本文の内容で 이 す。 회복의 일이 어디에서 이루어지죠? この回復の奥義はどこで、なされるでしょうか。 이후에 성경 모두를 통해서 확인되는 것입니다. それ以降の聖書すべての内容を通して確認できるようになる。 그리스도가 오실 때 그리스도 앞에서 이런 일이 벌어지는 것입니다. キリストが来られる時に、キリストが来られた時にこのことが起きるのです。 그래서 그리스도 되시는 예수님이 오셨습니다. なので、キリストとなられるイエス様が来られました。 그 예수님이 오셔서 이런 말씀을 하셨습니다. そのイエス様はこのようにおっしゃいました。 회개하라 천국이 가까웠느니라. 悔い改めなさい。天国が近づいています。 무슨 말이죠? どういう意味でしょうか。 이렇게 망하지 않았냐 그 말이에요. こういうふうに滅びたのではないか。 제대로 깨닫고 축복을 회복하라는 말이에요. 正しく悟って祝福を回復しなさいということです。 그 일이 그리스도 안에서만 가능한 것입니다. それがキリストの中でのみ可能なことなんです。 그리스도는 예수님이세요. キリストはイエス様です。 그래서 이 마음이 낮아지고 바로 깨닫고 회개하는 것은 예수님을 믿는 거예요. 正しく悟って悔い改めるということはイエス様を信じるということです。 예수님 오실 때 이 일이 벌어진다고 말이에요. イエス様が来られる時にこのようなことが起きます。 누구든지 예수를 믿는 사람은 멸망과 저주의 법에서 영원히 빠져나오는 것입니다. 誰でもイエス様を信じる人は滅亡と呪いから抜け出すことができます。 아시겠습니까? 理解できるでしょうか。 전혀 어려운 얘기 아니죠. 全く難しい内容ではありません。 이제 바로 못 깨달으면 힘들고 어려운데도 자꾸 딴 길로 가는 거예요. しかし正しく悟ることができないと辛いのにもかかわらず間違った道を歩んでしまいます。 아니 예수를 믿는 사람들도 자꾸 그래요. イエス様を信じている人なのにもかかわらずそうします。 왜 그런가에 대해서 이유를 자꾸 깨닫지를 못하는 것 같아요. なぜそうなのかという理由を正しく悟れていないようです。 그러니까 마음이 낮아지질 않아요. なので、低くなりません。 예수 그리스도 쪽으로 가지를 못하는 거예요. イエス・キリストの方に行けません。 그러면 이제 이중 삼중으로 계속 반복되는 것입니다. すると二重三重繰り返されてしまいます。 여러분 이 축복의 비밀이 언제 회복되지요? この祝福の奥義がいつ回復されるでしょうか。 그리스도이신 예수님을 진정으로 믿을 때 회복되는 것입니다. キリストであるイエス様を誠に信じるときにそうなります。 그래서 여러분이 예수님을 믿으셨는가를
스스로에게 물어보시면 돼요. なので皆さんはイエス様を信じているのか自ら確認してください。 계명을 지켜서 회복되는 게 아니에요. 戒めを守るから回復されるのではありません。 그러려고 하면 계속 저주 가운데 머물러 있어야 돼요. そうするので、そうしようと思うとずっと呪いの中に閉じ込まっているしかありません。 이스라엘이 해봤잖아요. イスラエルの民が経験したこと 안 でしょ 되게 う。 되지 않을까요? それはうまくいきません。 그래서 그리스도가 오시는 な 겁니다. のでキリストは来られたのです。 그리스도 안에서 회개하도록 해놓으셨어요. キリストの中で悔い改めるようにされました。 이 축복의 비밀이 회복되도록 해놓으셨어요. そしてこの祝福の奥義が回復されるようにされていま 이 す。 모든 저주에서 빠져나오게 되는 것입니다. すべての呪いから抜け出すことができます。 얼마나 감사합니까? とても感謝なことではないで 다른 しょうか。 것으로 회복을 생각하지 마세요. 他のことで回復を考えないでください。 여러분 예수님을 믿으셨으니까 皆さんイエス様を信じたでしょう 그게 か。 얼마나 놀라운 일인가를 아셔야 돼요. それがどれだけすごいことなのかを悟るべきです。 여러분은 회개한 것입니다. 皆さんは悔い改めています。 회개하지 않고는 예수님을 믿을 수가 없어요. 悔い改めない限りイエス様を信じることはできません。 여러분은 불순종에 의한 모든 저주의 인생이 끝난 것입니다. 皆さんの不従順によるすべての呪いと、災いは終わったのです。 그런 존재로 만들기 위해서 일부에서 말씀드린 것처럼 여러분 속에 오신 거예요. そういう存在にするために一部でも申し上げた通り、皆さんの中に来られたのです。 이 축복이 영원히 바뀌지 않도록 하기 위해서 우리 속에 오신 것입니다. そしてこの祝福が永遠に変わらないように私たちの中に宿っておられます。 불순종하고 배반해서 왔던 모든 저주가 끝나고 이 축복이 회복된다고 말이에요. 不従順と背いたことによって起きたすべてのことは解決され、この祝福が回復されます。 뭘 하면요? 何をすればでしょうか。 그냥 예수를 믿는 것 때문에. イエス様を信じることによって、 맞습니까? そうでしょうか。 오늘 레위기가 끝나가면서 그 말씀을 하시는 거예요. 今日レビ記を終えながらこのようにおっしゃっています。 그렇다면 여러분은 이제 이런 결론을 가지셔야 되겠죠. であれば皆さんはこのような結論を握るべきです。 어디에서 축복이 회복된다고요? どこで祝福が回復されるでしょうか。 예수 안에서. イエスの中で。 그럼 나는 축복이 회복된 사람 아니에요. であれば私は祝福が回復された人です。 이런 모든 역사를 근거로 해서 1차적으로 인간에 대하여 여러분 자신에 대하여 완전히 절망하시기 바랍니다. この歴史的な内容を根拠にして、完全な絶望をしてください。 그게 이스라엘을 통해서 확인된 거잖아요. それがイスラエルの民を通して確認されたことでしょう。 정말 절망하시기 바랍니다. 本当に絶望してください。 그렇게 하셔야 내가 좋아져야 되겠다, 더 잘해야 되겠다 라고 하는 모든 부담에서 자유하시기 바랍니다. そうして、私がもっと頑張らなきゃ、もっと良くならなきゃということから自由になってください。 여러분 스스로가 개선되리라고 하는 기대감을 버리시기 바랍니다. 皆さん自ら改善できるという期待を捨ててください。 거의 대부분 그런 부담 속에 사시는 것 같아요. ほとんどの人々がそういう負担の中で生きてい 또 ます。 주변에서도 그런 부담을 주시는 것 ま 같아요. た周りからもそのような負担を与えてい 왜 ま 그럴까요? す。なぜでしょうか。 인간이 뭔가를 몰라서 그래요. 人間がどういう存在だか知らないから 사람은 です。 개선되지 않습니다. 人間は改善されません。 사람은 좋아지는 법이 없습니다. 人間は良くなることができません。 아예 처음부터 절망입니다. 最初から絶望しかありません。 거기다 기대를 하고 실망하고 그러면 되겠어요? そこに期待して絶望してしまっていいでしょう 잘 か。 되지도 않으면 잘 돼야지라는 부담 가지고 되지도 않으면서 계속 마음앓이하고 그러면 되겠습니까? 絶対うまくいくはずがないのにうまくならなきゃというふうに思っていて負担を持ってしまってはいけないでしょう。 거기서 자유하시기 바랍니다. そこから自由になってください。 개선 좋아지지 않으셔도 돼요. で良くならなくても大丈夫です。 원래 안 되게 돼 있어요. 本来うまく良く 그래서 ならない存在だから 여기 자유하시고는 예수를 믿는 믿음에 모든 것을 딱 고정시키시기 바랍니다. ここから自由になってイエスを信じる信仰に集中してください。 고정을 시켜야 돼요. それに固定するべきです。 근데 이 앞부분이 잘 안 되면 예수 믿는 건 믿는 건데 뭐 이렇게 복잡해진단 말이에요. しかしこの前の部分が前提されないとイエス様は信じているけれども何か他のものがずっとあるのです。 가지지 않아도 될 부담을 가지고 혼자 섰다 죽었다 난리를 치는 거예요. 持たなくてもいい負担をいつも抱えていつも良くなったり悪くなったりっていう繰り返しです。 뭐 조금 열심히 했다가 뭐 또 쓰러지면 난 왜 이럴까 왔다 갔다 맨 그러고 사는 거예요. 少しうまくいけばうまくいったままで、そしてまたちょっとうまくいかないと倒れてなぜ私はこうなんだろう。 아예 그럴 필요 없습니다. もうそういうことすら考える必要はありま 나 せん。 왜 이럴까 고민도 하지 마세요. なぜ私はこうなのかということを悩まないでください。 원래 그래요, 원래. もともとそういう人です。 그러니까 예수를 믿어야 된다 그 なのでイ 말이에요. エス様を信じるべきです。 예수 믿는 것 하나만 딱 남길 수 있도록
모든 부담에서 자유하시기 イエ 바랍니다. ス様を信じること一つだけを残せるように全てのことから自由になってください。 성질이 더러우십니까? 性格が変でしょうか。 성질을 고치려고 하지 마세요. 変な性格を直そうとしないでく 뭐 ださい。 그대로 괜찮냐? じゃあそのままほっといていいのか。 예수를 믿으면 달라지는 거예요. イエス様を信じると変わります。 그러니까 이걸 빼놓고 고민하지 마시라 그 な 말이에요. のでそれを除いておいて悩まないでください。 뭐 어떤 문제를 가지고 계십니까? どんな問題を抱えているでしょうか。 그걸 고치시려고 하십니까? それを直そうとしていますか。 여러분에게 싫은 게 많이 있죠. 皆さんに嫌なことがたくさんあるでしょう。 그걸 자꾸 고치려고 하십니까? それを直そうとしているでしょうか。 고쳐집니까? 直せたでしょうか。 안 고쳐지니까 내가 더 미워지죠. 直せないので自分がもっと憎くなるでしょう。 그러니까 자신감도 자꾸 잃어버리죠. なのでどんどん自信もなくします。 왜 그런 걸 하시냐고. なぜそういうことを自分でやって 처음부터 いるで 하지 しょうか。 마세요 그런 거. 最初からやらないでください。 그렇게 잘나지 않았어요 우리는. そんなに偉くありません。 보시면 모르겠어요? 見たらわかりませんか。 그래서 예수님이 오셔야 되는 거예요. なのでイエス様は来られないといけません。 그러니까 잘난 척하지 마시고 예수를 믿으시라고 말이에요. 選ばずにイエス様を信じるべきです。 고민하는 건 틀린 겁니다. 悩むことは間違っています。 스스로 잘났다고 뻐기는 거예요. 自らが偉いというふうに思っていることが前提にある 하지 からです。 마세요. なのでそれはしないでください。 그냥 생긴 대로 놓으세요. そのままあるがままに生きてください。 예수를 믿으세요. イエス 예수. 様を信じてください。 그리고 예수 믿었으면 여러분이 이 저주가 끝나고 이 축복을 회복한 게 분명합니까? イエス様を信じたのであればこの呪いが終わって祝福が回復されたことは確かでしょうか。 여러분의 과거와 완전히 종결됐다 하는 종결 의식을 가지세요. 皆さんの過去と完全に、終了したということを必ず覚えてください。 과거가 뭐죠? 過去は何でしょうか。 안 좋은 단어가 다 들어가는 거예요. 悪い単語が全てあるところです。 이 모든 저주에 묶인 것이 과거입니다. この全ての呪いにとらわれているのが過去です。 벗어날 수 없는 불행에 묶여 있었던 게 과거란 말이에요. 抜け出すことのできない呪いにとらわれていたのが過去です。 그럼 불행과 저주와 슬픔과 재앙의 과거와는 영원히 끝났다는 의식을 가지셔야 돼요. そのような呪いと災い、そういう事柄からは、全て、解放されて終わったということを覚えるべきです。 왜 그렇죠? なぜでしょうか。 예수를 믿었기 때문에. イエス様を信じたから。 정말입니다. 本当です。 이게 승리하는 비밀이에요. それが勝利する奥義です。 그리고 여러분에게 축복이 회복됐기 때문에 이렇게 하셔야 돼요. また皆さんの祝福がそのように回復されたのでこれを信じるべきです。 그래서 여러분 혹시라도 마음에 남을까 싶어서 제가 단어를 연구했기 때문에 잘 적어두세요. ですから皆さんが勘違いしないように、私がこう、私がこう単語をこう頑張って探し出したので覚えてください。 완전한 절망, 完全なる絶望、 개선 부담에서 자유, 改善負担からの自由、 예수 신앙에서 고정, イエスの信仰に固定、 과거와 종결 의식, 過去の完結意識、 슈게츠. 終結意識。 그리고 여기에 대해서 이것에 대해서 다른 생각이 들지 않도록 틈을 주지 않는 것입니다. そしてこのような考えに隙を与えないようにするべきです。 그것을 거룩한 긴장이라고 하는 것입니다. それを聖なる緊張と言います。 그러니까 여기까지 해놓고 끝났는데 자꾸 기어 들어온단 で 말이에요. すからここまで全部やっておいたのに、隙を狙ってこう来るわけです。 기어 들어오지 않도록 긴장하는 거예요. だから隙を与えないように緊張することで 다 す。 끝난 거니까 원래. もともともう終わったのですでに。 그래서 거룩한 긴장을 하세요. 틈을 주지 않는. ですから隙を与えないように聖なる緊張をしてください。 이래가지고 속지 않고 축복이 회복됐기 때문에 축복 일변도의 정신을 가지시기 바랍니다. そしてそのように回復されたので祝福の 히토스지. 祝福の一筋の精神を持ってください。 그러면 여러분 생애에 대해서 요만큼도 어둡거나 불행이거나 이런 생각에 틈을 타지 못하도록 하라고 말이에요. 皆さんの生活の中でいろんな少したりとの悩みも隙を狙って入ってこないようにしてくださいということです。 어떤 상황이든 어떤 때이든 늘 축복의 생각만 하시라고. どんな状況に置かれているとしてもいつも祝福の考えだけをしてください。 축복 일변도 정신이라. 祝福一筋精神。
맞습니까? そうでしょうか。 왜냐하면 예수님 때문에 우리가 이 축복이 회복됐다니까요. なぜならイエス様によってこの祝福が回復されたからで 그 す。 말은 이스라엘에 의해 보였던 저주가 우리에게 끝났다는 말이에요. ということはイスラエルの民に現れていた呪いがもう終わったのです。 얼마나 좋은 겁니까? どれだけ嬉しいことでしょうか。 이거 마음껏 누리셔야 돼요. ですのでこれを思い存分味わうべきです。 그래서 막 정신병 들리는 긴장 이런 거 말고 ですから精神的に苦しむそのような緊張ではなく、 이거를 놓치지 않으려고 하는 긴장은 필요하다는 말이에요. これを逃さないための緊張が必要だということです。 아니 막 이런 데 다른 데는 막 긴장을 하시면서 이런 건 막 다 풀어놓은 것 같아요. 他のところにはいつも緊張しているんですけれども、この部分に関してはいつも緩んでいます。 쓸데없는 긴장은 너무 많이 해. 無駄な緊張をたくさんしています。 이거는 그냥 머리 다 풀어놨어. これはもうそのままほったらかしです。 들어와서 막 다 집어먹는 거예요. なので隙がもうありふれているので、攻撃されるばかりです。 여러분 거룩한 긴장을 하시기 바랍니다. 聖なる緊張をしてください。 혹 눈앞에 지구가 반쪽이 나도 나는 축복의 사람임을 놓치시면 안 돼요. 目の前で地球が真っ二つに分かれたとしても私は祝福の人だというふうになるべきです。 왜 그렇죠? なぜでしょうか。 예수를 믿었다니까. イエス様を信じたからです。 예수 믿는 게 그런 거예요. イエスを信じるということはそういうことです。 놓치지 마세요. 逃さないでください。 요게 돼야 이쪽으로 방향이 정해집니다. これができてこそ、方向が定まります。 여러분 인생의 방향, 사는 것의 모든 것의 방향이 사명으로 딱 정해져야 돼요. 皆さんの人生の方向が使命に、定まるようになります。 그래서 사명의 방향성을 가지셔야 돼요. ですので使命の方向性を持つべきです。 그게 다예요. それが全てです。 이게 하나님 우리에게 원하는 거예요. これが神様が望んでおられることです。 뭐 인생 자체가 저쪽으로 서 있는 것입니다. 人生自体がそちらの方向に、向いているので 그리고 す。 좋은 일 나쁜 일이 없어요 우리에게는. ですから私たちには良いこと悪いことはありません。 좋은 일 나쁜 일 다 이 방향으로 서는 것입니다. いいこと悪いこと全てはこっちの方向に進むためにあるのです。 왜냐하면 우리 복을 받아서 끝났다니까요. なぜなら私たちは祝福を受けてもうすでに終わっているの 그래서 です。 이리로 딱 서도록 하기 위해서 우리를 복 주신 거예요. ですからこちらの方向に定まるように私たちに祝福を与えられています。 이 내용을 안고 가만히 생각해 보세요. この内容を置いて考えてみてください。じっくり。 그러면 기도만 남습니다. すると祈りだけが残ります。 이 사명을 위하여 하나님의 성령의 충만을 받는 기도만 남는 こ 것입니다. の使命のために神様の聖霊の満たしを受ける祈りだけが残ります。 그만큼 예수를 믿으면 이 모든 축복이 다 회복된다고 말이에요. それくらいイエス様を信じると、全ての祝福が回復されるということです。 일부 때도 말씀드렸죠. 一部でも申し上げました。 여러분의 존재가 얼마나 놀라운지. 皆さんの存在がどれだけ素晴らしいか。 그거는 신비예요, 사실은. それはある意味神秘的なことです。 우리 머리로는 이해하기 불가사의한 일입니다. 私たちの頭では理解できない不思議なことです。 예수님이 육신을 입고 오셨죠. イエス様は人間の体を着てこの世に来られまし 근데 た。 아버지가 내 안에 내가 아버지 안에 그 이상한 신비한 얘기를 하셨습니다. しかし、そこで、父が私の中に、私が父の中にというそういう神秘的な話をされました。 영이신 하나님 안에만 통용되는 말이에요. 霊である神様の中、世界だけ通用する言葉です。 근데 예수를 믿는 우리에게 뭐라고 얘기하셨죠? なのにイエス様を信じる私たちに何とおっしゃったでしょうか。 아버지가 내 안에 내가 아버지 안에 父が私の中に、私が父の中に、 내가 너희 안에 너희가 내 안에 私があなたの中に、あなたが私の中に。 하나님께만 통용되는 단어를 우리에게 쓰셨단 말이에요. 神様とだけ通じる言葉を私たちに使われたのです。 아시겠습니까? 理解できますでしょうか。 존재가 달라지는 存 거예요. 在自体が変わったのです。 여러분이 계신 게 예수님 계시는 거예요. 皆さんが存在することはイエス様が存在するということ 믿음으로 です。 기도만 하시면 예수님의 일이 나타나는 것입니다. 信仰を持って祈ることさえあればイエス様の働 또 きがなされ 말을 ます。 바꾸면 이렇습니다. 言い換えるとまたこうなります。 예수님의 일을 하도록 하기 위해서 그렇게 만드셨다고. イエス様のことをさせるためにそのようにされたのです。 예수님의 일을 하도록 하기 위해서 이 모든 축복을 다 회복시켰다고. イエス様の働きをするためにこの全ての祝福を回復されたので 근데 す。 자꾸 긴장을 안 해서 다 놓쳐버리는 거예요. しかし緊張していないので全てを逃してしまっています。 그래서 이 사명으로 방향이 딱 고정돼야 돼요. ですのでこの使命に方向が定められるべきです。 그러면 그것 때문에 함께 계신 성령으로 충만케 하시겠다고 약속하셨어요. するとそれによって共におられる聖霊に満たされるようにするというふうにおっしゃいました。 그거밖에 할 일이 없어요. それ以外することはありません。 성령으로 충만해야 예수님이 나타날 거 아니에요. なぜなら聖霊に満たされてこそイエス様のその働きが表されるからです。 그러면 흑암 세력이 무너지고 전도가 된단 말이에요. すると暗闇の勢力が打ち砕かれて伝道の働きが起きます。 얼마나 좋습니까? どれだけ素晴らしいことでしょ 이걸 う 알기 か。 때문에 기도하는 거예요. これを知っているので祈るのです。 그 일이 벌어지도록 기도하는 것입니다. そのような働きを受けるように祈る 예, こと。 처음에 잘 정리가 안 될 때는
정리하고 생각하는 것부터 먼저 하시는 거예요. 最初あまり整理ができない時には整理されるように祈ることが重要です。 아, 예수를 믿어서 이스라엘에게 있었던 모든 저주가 내게는 끝난 거구나. イエス様を信じることによってイスラエルにあった全ての呪いは終わったんだ。 이스라엘이 얻지 못했던 모든 축복이 내게 회복된 거구나. イスラエルが得ることができなかった全ての祝福が私に回復された。 그렇다면 이 뭐예요? 과거와는 종교 의식을 가져야지. であれば自分のその過去とは、終結の意識を持つ必要があると。 그리고는 과거에 틈을 주지 말아야 되겠다. そして過去に隙を与えてはいけない。 뭐든지 축복으로 생각해야 되겠다. 全てのことを祝福と思う。 왜냐하면 여러분 존재가 축복이기 때문에 그래요. なぜなら皆さんの存在自体が祝福だからです。 여러분을 저주하면 저주받게 돼 있어요. 皆さんを呪うとその人は呪われます。 여러분을 축복하면 축복받게 돼 있어요. また皆さんを祝福するとその人が祝福されます。 예수님을 저주하면 어떻게 될까요? イエス様を呪うとどうなるでしょうか。 저주받죠. 呪われます。 예수님을 축복하면 イエス様を祝福すると 축복을 받겠죠. 祝福されるでしょう。 예수님이 기준이니까. イエス様はなぜならイエス様が基準だからです。 근데 왜 우리를 저주하면 저주받죠? しかしなぜ私たちを呪ったら呪われるでしょうか。 우리 안에 예수님 계시니까. 私たちの中にイエス様がおられるから。 예수님하고 효과가 똑같아. イエス様と効果が同じです。 어마어마한 얘기 も 아니에요? のすごいことではないでしょうか。 요 말을 기도라고 하고 요 말을 전도라고 하는 거예요. これを祈りと言ってこれを伝道と言います。 자, 그래서 방향이 사명으로 딱 고정돼야 돼요. なので方向が、使命に固定されます。 그러니까 이걸 위해서 여러분에게 모든 축복을 다 회복시켰다는 사실을 믿으시기 바랍니다. このために皆さんの祝福を全て回復させたということを覚えてください。 그러면 여러분이 여러분의 분야에서 반드시 탑이 되도록 되어 있어요. それと皆さんは皆さんの分野で必ずトップになります。 이 축복을 마음껏 누리시기 바랍니다. この祝福を思い存分味わってください。 예수님 때문에 여러분에게 이 모든 축복이 회복되었음을 기뻐하시며 누리시기 바랍니다. イエス様によってこの祝福が全て回復されたということに感謝してください。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様に感謝いたします。 이스라엘의 저주가 예수 때문에 저희들에게서 끝났습니다. イスラエルの呪いが私たちによって終わりました。 또 계명에 약속된 그 축복이 예수 안에서 다 내 것이 됨을 감사합니다. また戒めに約束された全ての祝福が私のものになったことに感謝いたします。 이제 내 인생에 불행과 저주라는 단어는 존재치 않습니다. これ以上私の人生に不幸や呪いという単語は存在しません。 축복 외에는 아무것도 없음을 고백합니다. 祝福以外には何一つ残っていないということを告白します。 이 비밀에 틈을 주지 않도록 긴장케 하여 주옵소서. この奥義に隙を与えることがないように緊張できますように。 그래서 귀한 사명의 인생을 살아가도록 인도해 주옵소서. そして尊い使命の人生を歩むことができます。 예수님이 하셨던 일을 하는 인생이 되게 하여 イエ 주옵소서. ス様がなさったその見業をなすそのような人生となりますように。 예수님께서 우리를 그렇게 바꾸셨음을 확신하며 감사하며 찬양합니다. そしてイエス様がそのように変えられたということを確信して賛美します。 예수님의 이름으로 기도하옵나이다. イエス様によってお祈りします。 아멘.